จิตมันดื้อ มันบ่ค่อยเชื่อฟัง เข้าใจบ่ ดื้อจั่งใด ผู้ใดดื้ออะ จิตบ่ยอมเชื่อฟังอะ มันจะเข้าถึงธรรมบ่ได้เด้ เข้าใจบ่ลูก ธรรมเป็นของละเอียดเด้ ของประณีตเด้ คนเลวๆ ย่อมเข้าไปถึงธรรมบ่ได้ เข้าใจบ่ เฮามาปฏิบัติธรรมนี่ มาฝึกจิตนี่ คือเฮ็ดให้จิตอ่อนได้ บ่ให้เฮ็ดให้จิตแข็งกระด้างได้ เข้าใจบ่ เว้าตัวใดต้องเฮ็ดตามตัวนั้น อย่าเกินคำ เข้าใจบ่ ปฏิบัติธรรม หนึ่งมาใจเย็น สองมาเฮ็ดตามพ่อแม่ครูบาอาจารย์บอก เข้าใจบ่ บ่แม่นว่าไปโคมหะโคมห้ามเฮ็ดตามใจตัวเองบ่ได้ได๋ เขาเรียกว่าจิตมันดื้อ จิตมันดื้อแล้วจิตมันบ่ประณีต จิตบ่ละเอียด แล้วมันจิตแข็งกระด้าง อัตตาตัวตน แล้วจิตมันบ่ยอม บ่ยอมแล้วเข้าถึงธรรมบ่ได้ เพราะว่าธรรมเป็นของละเอียดเด้ เข้าใจบ่ ของประณีต ของเย็น เห็นบ่ เปรียบเสมือนกับควายอะ เฮาไถนาน่ะ เวลาดึงมันเข้าห้อง เห็นบ่ มันบ่เข้า มันบ่เข้าแล้วสิแล้วบ่นา บ่แล้วบ่ หรือว่าแล้ว มันก็ห้ามทั่วทีปทั่วแดน แล้วก็ดำได้บ่ มันแข็งดำได้บ่ได้แม่นบ่ ย้อนหยัง ย้อนมันบ่เชื่อฟังแม่นบ่ เออ อันนี้คือกัน บอกจิตนี่ ฝึกจิตนี่ ต้องยอมได๋ ยอมนั่น บ่แม่นว่าเฮายอมแพ้ได๋ ยอมเพื่อการปล่อยวาง ยอมรับความเป็นจริง ฝึกจิตคือเฮาต้องยอมรับ ยอมแพ้ เข้าใจบ่ลูก ยอมแพ้นี่คือเฮ็ดการปล่อยวาง คือให้จิตปล่อยวาง และจิตมันอ่อน จิตมันละเอียด และจิตมันประณีต และเข้าไปสู่ความสงบได้ เข้าใจบ่ จิตแข็งกระด้างนี่ อัตตาตัวตนมันสูง เฮ็ดจั่งใดเจ้าก็เข้าสู่ธรรมบ่ได้ มันดื้อ มันมึน มันบ่เชื่อฟัง มันตามใจตัวเอง คือตามกิเลส เข้าใจบ่ มันบ่ตามเชื่อฟังครูแม่ครูบาอาจารย์ เข้าใจบ่ มันเฮ็ดไป เฮ็ดไป เฮ็ดไป เดี๋ยวต่อไปมันก็คิดปรุงแต่งต่างๆ นานา ปรุงแต่งไปหมด มันก็ว่ามันถูก เข้าใจบ่ เออ การนั่งสมาธินี่ คันสิเฮ็ดตามพ่อแม่ครูบาอาจารย์บอก เจ้าก็เข้าไปสู่ความสงบได้ เข้าใจบ่ เออ เฮาเบิ่งลม พ่อแม่ครูบาอาจารย์บอกให้เบิ่งลม แต่เฮาบ่เบิ่งลมเดี๋ยวนี้ เข้าใจบ่ เฮาไปเบิ่งความคิด เข้าใจบ่ แล้วมันสิสงบบ่ เบิ่งความคิด มันก็บ่สงบ เข้าใจบ่ เฮาต้องเบิ่งลมติล่ะ เอาจิตไปเพ่งที่ลม ฮู้จักลมเข้าลมออก อันนี้เฮาบ่เพ่งที่ลม เฮาบ่ได้จับที่ลม เข้าใจบ่ ไปสนใจเรื่องความคิดว่ามันจะคิดหยัง มันจะปรุงแต่งหยัง ไปดึงกลับคืนมา ดึงคืนมา ไปดึงความคิดบ่ให้มันคิด มันเป็นไปบ่ได้ ความคิดเป็นของธรรมชาติ มันคิดหยังก็เรื่องของมัน ปล่อยมันไป เฮาเบิ่งแค่ลม ตั้งใจเบิ่งลมอย่างเดียว เข้าใจบ่ ให้ฮู้จักลมละเอียด ให้ลมมันประณีต ให้ลมมันหายไป นี่แหละ จิตมันบ่แข็งกระด้าง มันเฮ็ดตามพ่อแม่ครูบาอาจารย์บอก แล้วมันก็เข้าไปสู่ความสงบ